안녕하세요 여러분, 제 채널에 다시 돌아오세요. 오늘은 맘마무 킬링보이스부터 1번으로 돌아올게요. 그렇다면, 시작해볼까요? 네! 가볼까요? 네. Drop the beat. 쉿. 딩고, 너 나한테 관심 있지? 아이구 잘 아 bone 질꿇 Hey, Mr. 컴온! 레츠 고, Linster. 어서 말해봐 Mr MMO 왜 비딱하게 군을 거래 마치 베레모 사랑 가보지 말고 빨리 와요 내게 사랑은 쟁취하는 거야 불러봐요 세 메 Crimea myślę 거긴 Mr MMO 아마도 나 말고 딴 여자 있는 것 같다고 시 이번 열심히チャンネル ejectare Let's go to the show Hey Mr.Learn 네. 너나 해. 너나, 너, 나. Let's go. 네 생각만 하지 그래 뭐 그게 참 당연한 듯이 어리석게 너에게만 맞춰왔던 게 날 괴롭히네 마지막까지 외롭게 할 말이 없어 go away 설명이 더 필요해 화를 내도 내 입만 아프다니까 넌 멋대로만 해 난 언제나 넌 넌 넌 넌 해 웅 띠아야 띠아야 네 멋대로 중심이 돼 넌 넌 넌 생각해 그럴 거든 넌 넌 넌 해 웅 띠아야 띠아야 네 멋대로 굴면 안 돼 멋지로만 해 너가 낯선 너의 등장이 평소 닿지 않은 눈빛이 뭔가 그 느낌이 born 지금 쑤몬아야 너무accoon derivatives Liquid 보수의 컨트롤, 특히 랩터, 랩터가 저에게 바쁘고 싶어요. 제가 즐거웠어요. 정말 좋은데요. 두 손을 머리 위로 clap your hand 너와 나 입을 맞춰 I feel good 너에게 나를 맡겨 이건 좀 위험해 성을 넘일 것만 같아 너와 나같이 그림 I feel good 보랜지 빛깔 그림 I feel good 서로가 만들어낸 서로가 달콤하니 같아 I feel good 와우 와우 이렇게 안 쏘기 때문에 어우 제가 빛나는 밤이네요 아우 그러네요 문별이 빛나는 밤 문별이 오케이 컴온 손 끝이 시리더니 벌써 봄이 왔나요 꿈같은 바람이 불어 꽃꽃에 네 어느 때와는 다른 듯한 네 기분이 반가워 내일은 좀 다른 날이 돼 어둠의 그림자 깊은 이 밤에 남겨진 달이 달이 밝은 빛을 그리고 있어 꿈에서 널 뺀 만큼 욕조에 물이 미련이 돼 넘쳐 흘러 한숨이 가득 그 공간을 채워 새벽이 찾아오면 혼자 넘겨질다면 흘러 별이 빛나는 밤 네가 위히 부러워 너와 나 나는 수많은 밤 나를 취하게 만들어 별이 빛나는 밤 날이 빛나는 밤 야야야야야 야야야야야야 별이 빛나는 밤 와우 문별 마이크 톤 그래, your 톤 Let's go, 문스타 워우 그럴 만했지 그래, 한 번뿐인 이별에 소란스러 나가보면 노크하는 애 미련이야 식탁이 차려진 음식 혼자 덤덤 받쳐 늦은 식사 무기력, 공허함, 외로움 야 날씨, 구름, 기분, 더운데 있네 멀쩡한 날이 없어 모든 게 것을 여외 함께 있을 때 왜 더 아름답지 못했는지 두 번의 노래를 이별 가사로 채우는지 아이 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 후회만 하니 아이 아이 저 꽃들만 너무 예뻐 We winter flow We winter flow 떨라져버린 닮은 우리 둘 We winter flow We winter flow Woo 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 네 맘 이별일까 All night 두 두 두 두 우리 맘 나파할까 다시 또 빈 어느 꽃잎처럼 Yeah Get better day by day Get better day by day Yeah 바람 불어 기분 좋은 날 좋은 날 All day 이자가 되어 홀가분한 밤 홀가분한 밤 Woo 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 우울어나는 거고 Oh my way Yeah Get better day by day Get better day by day 그때 널 좋아하지 않았더라면 이 흔하고 흔한 이별도 없었겠죠 난 너 나 너 부른 날부터 날 위한 위로는 온전히 내 몫이 되어 별거 아닌 듯 오늘을 살아요 와우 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 guys 제 음악들의 작곡에 대해 쭈 than I enjoyed every bit of it 그래서 저희는 저녁의 영상이었습니다 여기에 있는 영상이 아니었으면 좋겠어요 님께께 알려드릴께요 더 맘에 맞으세요 그러면 어떻게 보셨나요 저는 시청해주셔서 감사합니다 감사합니다.